హలో ఫ్రెండ్స్, వెల్కమ్ టు ఎల్ఆర్ మీడియా. కొంతమందికి తరచూ తుమ్ములు వస్తూ ఉంటాయి. దీనివల్ల నలుగురిలోకి వెళ్లాలంటే చాలా ఇబ్బందిగా ఫీల్ అవుతారు. ఇక శీతాకాలం వచ్చిందంటే చాలు, వాళ్ళ బాధ అంతా ఇంత కాదు. తుమ్ములకి తోడు రకరకాల ఎలర్జీలు కూడా అటాక్ అవుతాయి. దీంతో ఆ తుమ్ములు మరింత ఎక్కువ అవుతాయి. ఇలా తరచూ తుమ్ములు రావటాన్ని మెడికల్ టెర్మినాలజీ ప్రకారం అలర్జిక్ రైనైటిస్ అంటారు. ఈ సమస్యకు ప్రధాన కారణం ఇంట్లో ఉండే డస్టే. ఎయిర్ పొల్యూషన్, కోల్డ్ వాటర్, బ్రీజ్, ఓల్డ్ బుక్స్, ఫ్లేవర్ పోలెన్, పెట్ హెయిర్, కొన్ని రకాల హెయిర్ డైలు, కాస్మెటిక్, కొన్ని రకాల ఫ్లేవర్స్, కెమికల్స్ ఇలాంటివన్నీ అలర్జీని ప్రేరేపిస్తాయి. ఇలా ఒంటికి సరిపడనివి ఏవైనా తగలటం వల్ల ముక్కుల్లోని పొరల్లో అలర్జీ మొదలవుతుంది. దీంతో హిస్టమైన్ అనే కెమికల్ రిలీజ్ అవుతుంది. ఈ కారణంగా ముక్కుల్లోని రక్తనాళాలన్నీ ఉబ్బినట్లయి ముక్కులోని పొరలన్నీ ఉబ్బిపోతాయి. ఫలితంగా ఆగకుండా తుమ్ములు వస్తుంటాయి. ఒక్కొక్కసారి ముక్కు వెంట ధారగా కూడా నీరు కారొచ్చు. క్రమంగా ముక్కు బిగుసుకుపోవచ్చు కూడా. ఇలా కాకుండా ఉండాలంటే వేటి ప్రభావంతో తుమ్ములు వస్తున్నాయో గుర్తించి వాటికి దూరంగా ఉండటం బెటర్. ఇంట్లో కార్పెట్లుంటే వాటిలో దుమ్ము చేరకుండా ఎప్పటికప్పుడు వ్యాక్యూమ్ క్లీనర్తో క్లీన్ చేయడం. ఇల్లు సర్దేటప్పుడు, పుస్తకాలు సర్దేటప్పుడు ముక్కుకు కర్చీఫ్ వంటివి కట్టుకోవడం వాటి జాగ్రత్తలు తీసుకోవాలి. బట్టలు ఉతికినప్పుడు తుమ్ములు వస్తుంటే సోప్ లేదా సర్ఫ్లో ఉండే కెమికల్స్ వల్ల అయి ఉండొచ్చు. తలస్నానం చేస్తున్నప్పుడు తుమ్ములు వస్తుంటే షాంపూలో ఉండే కెమికల్స్ పడకపోయి ఉండొచ్చు. ఇలా ఎలర్జీ ఏదైనా కానీ దీర్ఘకాలంగా కొనసాగుతూ వస్తుంటే అది సైనసైటిస్కి దారి తీయవచ్చు. అప్పుడు యాంటీబయాటిక్స్ వాడాల్సిన అవసరం ఉంటుంది. ఇంకా సమస్యను అలాగే నిర్లక్ష్యం చేస్తే ఫంగల్ ఇన్ఫెక్షన్లు, ముక్కులో బుడిపెలు వంటివి కూడా ఏర్పడతాయి. కాబట్టి ఈఎన్టీ స్పెషలిస్టుని కలిసి అవసరమైన ట్రీట్మెంట్ తీసుకోవాలి. మీకు ఈ వీడియో నచ్చితే లైక్ చేయండి, షేర్ చేయండి. అలాగే మరిన్ని అప్డేట్స్ కోసం మా ఛానల్ని సబ్స్క్రైబ్ చేయండి.